아버지의 목소리 조성애 평생을 나침판 되어 새가 강하면 부러진다 하시고 유하여도 아니 된다 하셨다. 성격이 너무 강하여 부러지면 상처받고 융화되지 못할 터. 부러지지 않으려면 휘어져야 하고 너무 유하면 나약해져 흔들리고 쓰러지는 상처가 염려된다 하셨다. 인생은 강과 유가 적당하게 호박처럼 둥글둥글 굴러서 모나지 않게 살라 하셨네. 희로애락, 자식 걱정, 바른 정신 심어주시던 아버지, 귓가에 울리는 그 목소리, 꿈속에서도 그리운 나의 아버지, 영원히 사랑합니다. 엄마 생각 박성열 밤마다 헤아렸던 수많은 별들도 보이지 않고 비 오는 날 울어주던 개구리 울음조차 들리지 않네. 으스러운 밤에 켰던 정겨운 호롱불이 사라지고 날마다 들었던 배틀 소리마저 들리지 않네. 엄마 떠나신 날 하늘이 무너지듯 땅이 꺼지듯 내 가슴은 찢어져 정작 울음도 나오지 않았네. 늘 마음 한켠엔 엄마 얼굴이 자리하건만 고향집 찾는 날에도 텅 빈 장독대뿐 엄마는 보이지 안내. 하얀 눈썹 호성 정위영 눈썹 새 돋아나는 하얀 눈가지를 하나하나 떼어내려다 눈가를 짓무르는 청개구리 시절 긴 속구리를 비옷처럼 걸치고 소금 세례 받고 오면 밥 바가지에 잡곡밥 수북하게 담아 흘러내리는 눈물에 총각 김치를 개눈 감추듯 먹어치웠던 애수 시상 속에 한시 한시 옮겨 보련다. 사랑은 김태연
함께 있을 땐 모른다. 혼자가 되었을 때에야 내 소중함을 안다. 새끼 밥을 두 끼로 줄여 먹다가 귀찮아서 종내는 먹고 싶을 때만 먹는 둥 마는 둥. 세수도 하는 둥 마는 둥. 매일 면도질하던 수염도 덥수룩해질 때까지 깎는 둥 마는 둥. 너를 위해 한껏 멋을 부리던 열정은 내가 떠난 뒤에야 비도운 사치였음을 안다. 오늘 밤은 그리 별들도 부끄러워 구름 속에 숨던 난생 처음으로 내게 입술을 허락한 그날이. 가슴에 담은 별. 임하영. 어두운 밤하늘에 반짝이는 별을 바라보면서 당신을 그려봅니다. 크고 작은 별들 속에 유난히 빛나는 저 별이 되신 당신을 그려봅니다. 당신도 저 높은 곳에서 저를 바라보고 계시겠지요. 지금까지 바라보며 지켜주시던 그 마음으로 잘 살아라 하시며 그렇게 저 먼 곳으로 가셨어도 가슴에 담은 저 별처럼 언제나 빛나는 당신의 사랑을 기억하고 간직하리옵니다. 남자라서. 다경 이경이. 사랑 못짐 짊어지고 임 찾아 나선다. 굽이굽이 넘는 고갯길에 그리운 정거장을 짓고 아리랑 고개 쓰리쓰리랑 고개 올딱고개 헐떡이고 넘고 넘다 보니 고갯길도 평지길로 보인다. 사랑했던 여인 못 잊어 흘린 눈물에 무너질 것 같아 어금니 꾹 깨물어가며 묵직하게 참아 고독을 꿀꺽 삼킨다. 가끔 던져주는 숨소리만으로도 남자이기에 남자라서 견딜 수 있는 맷집은 두둑해지고
까만 밤을 하얗게 긋고 울컥 울컥 먹먹하게 세상 풍파 이겨내지만 한 여인을 사랑하고 그리워한 죄 못 견디게 보고 싶어 둥근 달에 임화용 담아내며 앙상한 나뭇가지 흔들림에 그녀가 손짓한다. 갈대숲 희뿌연 안개 속으로 몽상 간지럽힌다. 황혼 다경 이경이 바람에 밀려 산 넘고 강 건너 사연 많은 보따리 풀어놓은 부두가는 애증을 갈구한다. 날아다니던 청춘 폐인 가슴골에 아픔을 묻고 어느새 친숙해진 붉은 구름다리 홀로 건넌다. 쭉 처진 날갯짓으로 익숙한 소름에 빠져들어간 눈동자 아리고 아리다. 서산양에 수줍게 물든 수평선 넘어간 젊음이 파르르 떠오는 물결 속이 내 집인 양 드나드는 농익은 마음 애써 다독인다. 소나무 인연 노을 조동선 인생의 긴 항로 파고 속에 목마른 사슴에게 빛을 안겨주는 인연이 있습니다. 더위엔 정자나무 되어 그늘 주고 비가 오면 우산이 되어 온몸을 감싸줍니다. 잔잔한 호수에 오색으로 피어 향기 주고 낙화하지 않는 사랑 사계절 푸르게 은은하게 향기 주는 청춘의 인연입니다.